బంగాళాఖాతంలో ఏర్పడిన మాండాస్ తుఫాన్ రోజురోజుకు పరిధి పెంచుకుంటూ మరింత బలంగా దూసుకొస్తుంది. దీనిపై వాతావరణ శాఖ అధికారులు వేస్తున్న అంచనాలు మాటిమాటికి మారిపోతున్నాయి. నిన్న తీరం దాటుతుందని అంచనా వేయగా తాజాగా ఈ లెక్క మారింది. ప్రస్తుతం ఉత్తర తమిళనాడుకు దగ్గరలో ఉన్న ఈ తుఫాన్ శనివారం ఉదయం శ్రీహరికోట, పుదుచ్చేరి మధ్య తీరం దాటే అవకాశం ఉందని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. దీని ప్రభావం వల్ల ఉత్తర తమిళనాడుతో పాటు రాయలసీమ, దక్షిణ కోస్తా ఆంధ్ర ప్రాంతాలపై ఉంటుందని చెబుతున్నారు. ఈ ప్రాంతంలో భారీ వర్షాలు కురుస్తాయని, గంటకు 85 కిలోమీటర్ల వేగంతో బలమైన గాలులు వీస్తాయని, సముద్రం అల్లకల్లోలంగా మారుతుందని చెబుతున్నారు. ఇవాళ, రేపు, ఎల్లుండి వరకు వర్షాలు ఉంటాయని అంచనా వేస్తున్నారు. 10న తీరం దాటాక మాండాస్ తుఫాన్ జోరు తగ్గనుందని, అది బలహీనపడి వాయుగుండంగా మారుతుందని, ఆ తరువాత మరింత బలహీనపడుతుందని వాతావరణ శాఖ అధికారులు చెబుతున్నారు. అయితే ఇప్పుడు ఈ 3 రోజుల పాటు అధిక వర్షాలు ఉండే అవకాశం ఉందని, సముద్రంలో మత్స్యకారులు ఎవరు చేపల వేటకు వెళ్లకూడదని వాతావరణ శాఖ హెచ్చరికలు జారీ చేసింది. చెట్ల కింద నిల్చోకూడదని, కరెంటు స్తంభాలు విరిగిపడే అవకాశం ఉందని వాతావరణ శాఖ చెబుతుంది. సహాయక బృందాలు ఇప్పటికే రంగంలోనికి దిగాయని, లోతట్టు ప్రాంత ప్రజలు అప్రమత్తంగా ఉండాలని వాతావరణ శాఖ చెబుతుంది. అలాగే తెలంగాణకు సంబంధించి కనుక చూసుకున్నట్లయితే ఈ వర్షాలు అక్కడక్కడ తెలంగాణలో కూడా పడే అవకాశం ఉందని వాతావరణ శాఖ వెల్లడించింది. ఓకే ఫ్రెండ్స్, చూశారు కదా 2 తెలుగు రాష్ట్రాలకు సంబంధించిన వెదర్ అప్డేట్. వీడియో నచ్చితే లైక్ చేయండి, మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.